สาธุ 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 อันใดบ่พอได้ก็ให้ได้ อันใดบ่พอมีก็ให้มีเด้อปู่ย่า สาธุเด้อพี่น้องเบิดสุผู้สุคนค่ะ ที่รับชมคลิป ณ ตอนนี้ค่ะพี่น้อง ผู้ใดที่เห็นคลิปนี้แล้วก็สามารถอนุโมทนาสาธุบุญไปพร้อมๆ กันค่ะพี่น้อง วันที่ 16 มิถุนาก็ขอให้แตกสามตัวตรงบนล่างค่ะพี่น้อง สาธุเด้อพี่น้อง รวยๆ ค่ะ สวัสดีค่ะพี่น้อง กะแล้วแต่เจ้าเบิดสุผู้สุคนเนาะค่ะพี่น้อง มื้อนี้กะพาพี่พาน้องเนาะค่ะ มาทำบุญเปิดโชคเปิดลาภอยู่วัดโนนศิลาอำพานเนาะค่ะ จังหวัดอุบลราชธานี อำเภอโพธิ์ชัยเนาะค่ะพี่น้อง ก่อนอื่นกะขอน้อมอนุโมทนาสาธุเนาะค่ะ ในทุกๆ บุญ ขอให้ไปหนุนดวง เปิดโชคเปิดลาภให้พี่น้องเอฟซี พี่น้องเบิดสุผู้สุคนค่ะ โชคดีร่ำรวย อนุโมทนาสาธุค่ะ สาธุ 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 ข้างหลังเจี๊ยบกะจะเป็นองค์ท่านแม่โสมาเทวีเนาะค่ะ แล้วกะท่านปู่องค์ดำพญานาคราชเนาะค่ะ ครบทั้งสี่ตระกูลเนาะค่ะพี่น้อง ทุกๆ ครั้งที่เดินทางกลับมาบ้านเนาะค่ะพี่น้อง เจี๊ยบกะจะพาพี่พาน้องเนาะค่ะ ทำบุญตระเวนทำบุญตามวัดวาอารามเนาะค่ะ ที่มีบุญสัมพันธ์เนาะค่ะพี่น้อง ทำบุญตามกำลังค่ะ เงินที่ได้จากโชคลาภเนาะค่ะพี่น้อง เจี๊ยบกะนำมาทำบุญสร้างบารมีอย่างเดียวเนาะค่ะพี่น้อง ตายไปเอาไปได้แค่บุญกับบาปเนาะค่ะ อย่างอื่นกะเอาไปบ่ได้เนาะค่ะพี่น้อง ขอให้ร่ำรวยโชคดีค่ะ โชคดีเบิดสุผู้สุคนค่ะ อันนี้ก็จะเป็นบรรยากาศรอบๆ เนาะค่ะพี่น้อง เดี๋ยวเจี๊ยบจะแพนเป็นกล้องหลังเนาะค่ะ ให้พี่น้องเบิ่งความสวยงามเนาะค่ะ ทุกๆ ครั้งที่เดินทางมาเนาะค่ะ ก็จะมาทำบุญเนาะค่ะ อยู่วัดโนนศิลาอำพานเนาะค่ะพี่น้อง อีกหนึ่งสถานที่ที่เปี่ยมไปด้วยบุญญาณบารมีพ่อแม่ครูบาอาจารย์เนาะค่ะพี่น้อง ตรงนี้ก็จะเป็นปากทางเข้าเนาะค่ะ ก็จะมีท่านปู่ยมราช แล้วก็พระอินทร์เนาะค่ะ ก่อนที่จะเข้าไปในวังเวียงของท่านปู่พญานาคราชเนาะค่ะ อย่าลืมตั้งจิตอธิษฐาน ขอในสิ่งที่เฮาต้องการเนาะค่ะ สิ่งใดก็ตามแต่เนาะค่ะ ที่เฮาขอแล้ว ถ้าอยากให้ประสบผลสำเร็จเนาะค่ะ สิ่งเดียวที่จะนำมาแลกได้ก็คือบุญบารมีค่ะพี่น้อง บุญใดที่เฮ็ดมาดีแล้วเนาะค่ะพี่น้อง เจี๊ยบกะขออนุโมทนาสาธุบุญ ขอให้ไปหนุนดวง เปิดโชคเปิดลาภให้พี่น้องเอฟซี พี่น้องสายบุญทุกๆ ท่านค่ะ อนุโมทนาสาธุบุญกับพี่น้องที่ร่วมทำบุญมา งวดประจำวันที่ 16 มิถุนาเนาะค่ะ ในการซื้อของไหว้ แล้วกะเดินทางทำบุญตามสถานที่ต่างๆ เนาะค่ะ ที่มีบุญสัมพันธ์เนาะค่ะพี่น้อง อนุโมทนาสาธุบุญอีกครั้งค่ะพี่น้อง ผู้ใดเฮ็ดกับผู้นั้นได้เนาะค่ะ เฮาบ่เฮ็ดเฮาก็บ่ได้เนาะค่ะพี่น้อง ในเรื่องบุญบารมีเนาะค่ะพี่น้อง อีกหนึ่งสถานที่ค่ะ ที่ศักดิ์สิทธิ์อย่างมาก เปี่ยมไปด้วยบารมีท่านปู่พญานาคราช ผู้ใดที่เป็นลูกหลานสายญาณนาคราชห้ามพลาดเนาะค่ะ วัดโนนศิลาอำพาเนาะค่ะพี่น้อง จังหวัดอุบลราชธานีเนาะค่ะ ตั้งอยู่อำเภอโพธิ์ชัยเด้อพี่น้องสงขลา รีบมาสักการะขอพรกันเด้อพี่น้อง สถานที่แห่งนี้เนาะค่ะ เปี่ยมไปด้วยบารมี โดยเฉพาะบารมีท่านปู่พญานาคราชเนาะค่ะ ทุกๆ ครั้งที่เดินทางมาเจี๊ยบกะจะมาสักการะขอพรท่านปู่พญานาคราช ปู่องค์ดำแสนสิริจันทาเนาะค่ะ องค์ที่เจี๊ยบนับถือข้างหน้าเนาะค่ะ แล้วกะท่านปู่พญานาคราชครบสี่ตระกูลเนาะค่ะ ลองมาสักการะขอพรเบิ่งเด้อพี่น้อง ที่สำคัญเนาะค่ะ สถานที่แห่งนี้วัดโนนศิลาอำพาเนาะค่ะพี่น้อง จะมีรูปปั้นท่านแม่โสมาเนาะค่ะ ผู้ใดที่เป็นลูกหลานแม่ญิงเนาะค่ะ สายญาณนาคราชเนาะค่ะ ไปขอพรหม่องใดแล้วบ่สำเร็จ ไปขอพรหม่องใดแล้วบ่ได้ดังใจหมายเนาะค่ะพี่น้อง ลองมาสักครั้งหนึ่งค่ะ ท่านแม่โสมาเมตตาลูกหลานสายญาณนาคราชที่เป็นแม่ญิงแน่นอนล้านเปอร์เซ็นต์เนาะค่ะ อันนี้เป็นความเชื่อความศรัทธาส่วนตัวของเจี๊ยบเนาะค่ะพี่น้อง ผู้ใดบ่เชื่อก็สามารถเลื่อนผ่านได้เนาะค่ะ อันนี้ก็จะเป็นบรรยากาศเนาะค่ะ ทางวัดโนนศิลาอำพาเนาะค่ะพี่น้อง ก็จะมีท้าวเวสสุวรรณเนาะค่ะ ปู่เวสของเฮาซึ่งเป็นหน้ากากทอง แล้วก็ศักดิ์สิทธิ์อย่างมากเนาะค่ะ คนเฮาถ้ามีบุญบารมีพร้อมแล้วเนาะค่ะพี่น้อง ขอพรอยู่ไสมันก็สำเร็จเนาะค่ะ สิ่งเดียวที่เฮาจะนำมาแลกเป็นตัวเลขโชคลาภ หรือว่าสิ่งที่เฮาขอพรไปเนาะค่ะพี่น้อง ก็คือบุญค่ะ บุญคำเดียวสั้นๆ ค่ะพี่น้อง สิ่งนี้ล่ะสิเฮ็ดให้ชีวิตเฮาดีขึ้นแน่นอนล้านเปอร์เซ็นต์ โดยที่บ่มีข้อแม้เนาะค่ะพี่น้อง เฮาทำบุญแบบบ่คิดเนาะค่ะ องค์เทพเทวาเทวดาเพิ่นก็บ่คิดหลายเนาะค่ะ ในเรื่องประทานพรแล้วก็โชคลาภให้เฮาเนาะค่ะพี่น้อง คนเฮาจะทำบุญบ่ต้องคิดเยอะค่ะพี่น้อง เฮาทำไปเฮาได้แน่นอนล้านเปอร์เซ็นต์ มันบ่มีผู้ใดมาได้นำเฮาเนาะค่ะพี่น้อง นอกจากเฮาอนุโมทนาสาธุบุญให้เขาเหล่านั้นเนาะค่ะพี่น้อง เ จี๊ยบก็มีความเชื่อความศรัทธาเนาะค่ะพี่น้อง เจี๊ยบจะขึ้นองค์ปู่องค์ดำเนาะค่ะ อยู่ที่ทางของเจี๊ยบ อยู่นาเจี๊ยบเนาะค่ะพี่น้อง มาลุ้นว่าปีนี้หรือว่าปีหน้าเนาะค่ะ จะได้ขึ้น แต่เจี๊ยบเชื่อว่าผู้ใดที่เป็นลูกหลานสายัณห์นาคราช ผู้ใดที่เคยร่วมสร้างบุญสร้างบารมีมากับเจี๊ยบ สิได้ขึ้นองค์ปู่องค์ดำพร้อมๆ กันกับเจี๊ยบอย่างแน่นอนค่ะพี่น้อง ผู้ใดที่ร่วมทำบุญถวายผ้าไตรมาแล้วเนาะค่ะ บ่ว่าจะเป็นชุดน้อยหรือว่าชุดใหญ่เนาะค่ะพี่น้อง หากมีแนวทางรัฐบาลตัวเลขเด็ดๆ เดี๋ยวเจี๊ยบจะส่งให้ก่อนหมู่เนาะค่ะพี่น้อง สำหรับพี่น้องผู้ใดบ่ได้ร่วมทำบุญมากะอดใจรอนิดนึงเนาะค่ะ แล้วแต่วาระ แล้วแต่โอกาส คนเฮาถ้าอยากได้สิ่งใดรวดเร็วทันใจก็ต้องทำบุญค่ะพี่น้อง หัดเป็นผู้ให้นำเนาะค่ะพี่น้อง อย่าเป็นแต่ผู้รับฝ่ายเดียวเนาะค่ะ ข้อยให้แนวทางก็ให้จนบ่ฮู้สิให้จั่งใดแหละ ตั้งแต่ปีที่แล้วยันปีนี้ สิ่งเดียวที่คนชื่อเจี๊ยบขอก็คือได้แนวทางโชคลาภ หรือว่าได้โชคได้ลาภไปแล้วก็คือซอยกันทำบุญสร้างบารมี ขนาดโตข้อยยังต้องเดินสายทำบุญ ไกลปานใด เมื่อยปานใด ฝนตก แดดร้อนปานใด ข้อยก็ไป เพราะว่าข้อยมีจิตใจที่ศรัทธาต่อองค์เจ้าปู่เจ้าย่า องค์เทพเทวา สิ่งศักดิ์สิทธิ์ เพิ่นเห็นหน้าข้อยปุ๊บ เพิ่นให้เลยโชคลาภ บางเทื่อข้อยบ่จำเป็นต้องขอเลย อันนี้ความเชื่อความศรัทธาเนาะค่ะ เพิ่นเห็นหน้าคนชื่อเจี๊ยบปุ๊บ เพิ่นให้เลย เทวดาเพิ่นฮู้เลย อีนั่นบักนั่น อีนี่บักนี่ มันได้ไปแล้ว มันต้องทำบุญสร้างบารมีแน่นอน เพิ่นก็เลยให้เนาะค่ะพี่น้อง ศรัทธาค่ะ ผู้ใดบ่มีศรัทธาก็บ่เป็นหยัง เลื่อนผ่านได้เลยค่ะ อันนี้ก็จะเป็นองค์ท่านแม่โสมาเนาะค่ะ องค์ที่เจี๊ยบผูกพัน แล้วก็นับถือ แล้วก็ฝันเห็นเนาะค่ะ ความเชื่อความศรัทธาของเจี๊ยบเด้อค่ะพี่น้อง ผู้ใดบ่เชื่อบ่ศรัทธา เลื่อนผ่านได้เลยค่ะ เพราะว่าทุกๆครั้งที่มาขอพรท่านแม่โสมา เจี๊ยบได้ดังใจหมาย แล้วก็ที่สำคัญรวดเร็วแบบบ่คิด สิ่งใดบ่พอได้ก็ได้ สิ่งใดบ่พอมีก็มี มันประสบ มันเกิดกับโตข้อยเองเนาะค่ะ เว้าติดเว้าขัดแหน่ก็ขอโทษขออภัยเด้อพี่น้อง ทำบุญค่ะ สิ่งเดียวที่เจี๊ยบบอกได้ก็คือ การทำบุญอย่าคิดหลายค่ะ ทำบุญอย่าคิดหลายค่ะพี่น้อง ผู้ใดทำบุญแบบบ่คิด ข้อยก็ให้แบบบ่คิด ซอยเหลือแบบบ่คิดคือกัน ผู้ใดที่สบประมาทข้อย หรือว่าข้อยจั่งซั้นจั่งซี้ ก็อนุโมทนาสาธุบุญให้ แล้วก็ออกจากชีวิตเนาะค่ะ รวยค่ะ รวยอย่างเดียว